ททจัดกิจกรรมจับคู่ทางธุรกิจอาหารภายใต้โครงการ Amazing Thailand Culinary City ณศูนย์การประชุมแห่งชาติสิริกิติ์ในวันที่31พฤษภาคมถึง2มิถุนายน2566นายฉัตรทานกุลชรณ อยุธยารองผู้ว่าการด้านการสื่อสารการตลาดการท่องเที่ยวแห่งประเทศไทยหรือททเป็นประธานในพิธีเปิดกิจกรรมจับคู่ทางธุรกิจสำหรับกลุ่มผู้ประกอบการท่องเที่ยวเชิงอาหารภายใต้โครงการ Imagine Thailand Culinary City โดยมีเชฟต้นทิติทัศนขจรเชฟอาหารไทยสไตล์โมเดิร์นเจ้าของรางวัล Asia 50 Best Restaurants 2023และรางวัล Michelin Guide และ Mr. Mark Wien ยูทูบเบอร์ชาวอเมริกันคนลงไหลอาหารไทยและมีผู้ติดตามกว่า10ล้านคนเข้าร่วมกิจกรรมเสวนาในหัวข้อการยกระดับและสร้างคุณค่าอาหารไทยสู่สากลเพื่อต่อยอดประเทศไทยเป็นเมืองแห่งการท่องเที่ยวเชิงอาหารThailand Culinary City event, like it's the first time ever for the country to have an event especially focused on gastronomy or culinary tourism. Okay, it's the fastest growing segment of the tourism industry worldwide. So we expect two things to happen. The first is to create a business atmosphere for buyers and sellers of gastronomy tourism in Thailand.The sellers comprising the widest spectrum of the food scene here in Thailand. Cooking schools, food tours, farm to table places, hotel fine dining. And they are here to meet the buyers who are mainly travel agents from overseas and as well as the consumers, expats who are here in Thailand. So that's one thing, to create a business relationship.For culinary tourism in Thailand. The second thing is we want to create awareness that Thai food, Thai ingredients, the skills of Thai chefs, they're some of the best in the world. Okay, so you come here or you travel within Thailand and the food variety, the quality of dining is so great, it's so wonderful that it's supposed to.Be a major part of your travels, whether you are a Thai or a foreign traveler. So come here to see the sights, but stay for the food. Well, again, I think that Thailand has so much to offer because of the geography and the regions, the different regions of Thailand and the tropical climate, the diversity of ingredients that areavailable that can be grown and produced, and even the bodies of water, the rivers, the lushness, the Andaman Sea, the Gulf of Thailand. And so Thailand has already done an amazing job. I mean, there's so many Thai restaurants around the world and people love Thai food, but there's still so much more potential, especially as tourism is growing. One of the things that I have always been drawn to Thai food about is thatYou have familiar flavors, dishes that are very common, but then you go to regional Thai food, and it's like a whole different cuisine that will just blow your taste buds away. And so there's still so much to offer. There's so much to educate people to learn more about Thai food, and as they taste some Thai food, they'll be interested to taste more Thai food. And so to expand on this, to promote all the different dishes of Thailand,I think that's really how we can keep on promoting Thai cuisine as a whole and also increase food tourism to Thailand. Okay, ค่ะคุณม้ามองว่ามี so much to offer คือมีหมายถึงว่ามีหลากหลายมากๆค่ะแล้วก็ในมุมของที่ว่าประเทศไทยเนี่ยในแต่ละภูมิภาคก็คือมีเอกลักษณ์ที่ไม่เหมือนกันเพราะฉะนั้นเนี่ยตรงนี้ก็ทำให้มีความหลากหลายและในมุมของความที่สภาพอากาศร้อนหรือแม้กระทั่งน้ำทะเลเมื่อสักครู่คุณมาพูดถึงเรื่องว่าอันดามันกับอ่าวไทยก็มีความแตกต่างกันในตัวสภาพอากาศหรือที่ปลูกต่างๆเนี้ยค่ะก็จะส่งผลให้อินกรีเดียนต์มีรสชาติมีกลิ่นซึ่งตรงนี้จริงๆที่ผ่านมาประเทศไทยก็ถือว่ามีคนรู้จักอาหารไทยเยอะมากๆแล้วแต่ว่าถ้าคุณเนี่ยคิดว่าคุณคุ้นเคยกับอาหารไทยแบบเดิมแล้วเนี่ยนะคะ
ลำดับต่อไปที่ต้องทำก็คือเรื่องของพอคุณลองไป regional ไปในภูมิภาคต่างๆจะรู้ว่ามันมีเอกลักษณ์ที่มันว้าวกว่าเดิมเยอะมากๆนะคะก็เลยคิดว่าเป็นโอกาสที่ทำให้คนได้รู้จักประเทศไทยมากขึ้นในมุมของความ specific หาเจาะจงมากขึ้นไปที่อาหารในแต่ละภูมิภาคค่ะคือตอนนี้อย่างที่บอกนะครับผมว่าถึงผมเองนะครับทางร้านเลยดูนะครับได้ที่หนึ่งในเอเชียคือเรามีความฝันเมื่อ10ปีก่อนว่าตั้งแต่เปิดร้านเนี่ยคนไทยเราต้องทำได้ร้านอาหารไทยต้องทำได้เราจะเป็นร้านอาหารไทยร้านแรกเป็นคนไทยคนแรกที่ไปยืนอยู่ที่หนึ่งของเอเชียแล้ว10ปีให้หลังมันก็เป็นจริงแล้วผมว่ามันคือสิ่งเดียวกันกับวัตถุดิบของไทยซึ่งตอนนี้ทุกคน10ปีที่แล้วไม่มีใครคิดไม่มีใครฝันครับว่าอยู่ดีวัตถุดิบไทยจะกลายมาเป็นเมนสตรีมที่ว่าร้านอาหารทุกร้านในไทยใช้วัตถุดิบไทยเป็นส่วนใหญ่กลายเป็นสิ่งที่มันดูเท่ขึ้นมาเมื่อก่อนเนี่ย10ปีแล้วมีแต่คนบอกว่าต้องใช้ของอิมพอร์ตถึงจะเท่ตอนนี้ใช้ของไทยละเท่ตอนนี้ในประเทศไทยเราเองเนี่ยของไทยเราเท่แล้วเราทำยังไงให้วัตถุดิบไทยเนี่ยไปเท่ที่เมืองนอกด้วยเป็นเหมือนที่เมื่อก่อนเราบอกว่าของปลาจากญี่ปุ่นดีมากเลยเราจะทำยังไงวันนี้ให้คนเขามองกลับไปว่าทำไมปลาจากไทยเราดีมากเลยผักของเราดีมากเลยกุ้งแม่น้ำที่เรามีอยู่มากมายดีมากเลยไปดีที่ต่างประเทศไปดีที่อเมริกาไปดีที่ยุโรปหรือแม้แต่ส่งของเราไปขายที่ญี่ปุ่นบ้างที่เราปกติเราซื้อปลาจากเขามาตลอดซึ่งเราทำไงอันนี้คือสเต็ปต่อไปที่ผมคิดว่าทั้งเชฟเองด้านเราเองทั้งชาวไร่ชาวนาหรือทุกคนที่มีส่วนทำงานกับชาวไร่ชาวสวนของคนไทยทุกคนแล้วก็ส่วนของภาครัฐเองก็น่าจะช่วยกันสนับสนุนเพื่อผลักดันตรงนี้ต่อไปครับครับ